ขอแสดงความดีใจและขอแสดงความยินดีกับน้องฮักแพงด้วย มาลัยจากน้ำพักน้ำแฮงจากการไลฟ์สดของฮักแพงแบรนด์ มาในวันนี้ได้เฮ็ดเป็นมาลัยมาคล้องใส่คอน้องฮักแพงอย่างภาคภูมิใจ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ ทักทายสบายดี FC ของเจเบาลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว ทักทายสบายดี FC ของน้องฮักแพง FC ของสาวน้อยลำเพลินโชว์เนาะ เป็นจั่งใดเนาะ มื้อคืนนี้ฝนตกกันหรือยังอยู่แถวบ้านท่าน โดยเฉพาะแถวภาคอีสานเนาะ ข้อยเชื่อว่าแถวภาคอีสานเลียบตามแคมโขงนี่น่าจะมีฝนตกกัน อย่างน้อยๆ ก็ต้องประปรายแด่หั้นแหละเนาะ เพราะว่าหม่องของบ้านเจเบาลาวอยู่นี่ก็มีฝนตกคือกัน มื้อวานนี้เจเบาลาวไปหาปูหาปลา กลับมาแล้วก็ถืกฝนตกพอดี ก็ไต่กบไต่เขียดมาก็ได้หลายโตเติบเนาะ ได้เขียดคาบหนึ่ง ได้ปลาก็หลายคาบได้เนาะท่านผู้ชมเนาะ อันนี้ก็เรื่องราวการใช้ชีวิตของเจเบาลาว ทุกๆ คลิป ก่อนที่จะเฮาไปลงลึกเกี่ยวกับข้อมูลข่าวสารของศิลปินหมอลำ เฮาก็ทักทายสบายดี บอกข่าวเรื่องราวการเป็นอยู่ของฝั่งลาวนี่เป็นแนวใด ของฝั่งไทยเป็นแนวใดเนาะ ก็สามารถทักทายกันมาใต้คอมเมนต์ได้ เอ้า บัดนี้เฮามาสู่หัวข้อหลักของพวกเฮา เมื่อ 6 ชั่วโมงก่อนนี้น้องฮักแพง ซึ่งเป็นศิลปินค่อนข้างว่าเป็นหน้าเป็นตาให้วงสาวน้อยลำเพลินโชว์ หรือว่าวงสาวน้อยสอง เพิ่นได้ออกมาเคลื่อนไหวขอบบุญขอบคุณบรรดา FC แฟนคลับ พ่อฮักแม่ฮัก ที่เฮ็ดให้เพิ่นมีมาลัยในค่ำคืนนี้ เฮาก็ฮู้อยู่ดีแหละเนาะ วงสาวน้อยลำเพลินโชว์เป็นวงหนึ่งที่ค่อนข้างว่างานบ่ค่อยมีเนาะ ไปงานมื้อหนึ่งพัก 2 มื้อ 3 มื้อ ไปงาน 3 4 มื้อพัก 4 5 มื้อ แบบนี้ก็มี แต่ว่าน้องฮักแพงนี่นะ เป็นศิลปินผู้หนึ่ง ถึงว่างานมีบ่มีน้องก็ได้มาลัยเกือบแทบจะทุกคืน เพราะว่าได้มาจากความอาจสามารถ ความขยันหมั่นเพียรของตนเอง ปกติแล้วศิลปินคนอื่นจะมีบุคคลหนึ่งเนาะ จะมีบุคคลอื่นมาไลฟ์สดให้แวบๆๆๆ อยู่ทุกมื้อทุกวันเนาะ ไลฟ์สดเพื่อเอาไปให้ศิลปินอีกคนหนึ่ง แต่กับตัวน้องฮักแพงบ่เลย ถ้าน้องบ่ไลฟ์สดเอง น้องบ่แสดงเอง น้องบ่เฮ็ดรายการเอง จะบ่มีคนอื่นมาไลฟ์สดเอามาลัยให้น้อง เพราะฉะนั้นความภาคภูมิใจนี่น้องฮักแพงควรจะภาคภูมิใจกว่าศิลปินคนอื่นบางท่านบางคนด้วยซ้ำไป เว้าแนวนี้บ่แม่นว่าอันเว้าใส่กัน บ่แม่น อันนี้เว้าอิงตามความเป็นจริง คนอื่นนี่อยู่ซื่อๆ ก็มีคนไลฟ์สดเอามาลัยมาให้ แต่น้องฮักแพงถ้าบ่ไลฟ์สดน้องจะบ่ได้ นั่นหมายความว่าจั่งใด แสดงว่าน้องได้เงินได้คำได้มาลัยทุกมื้อนี้ก็เพราะความสามารถของน้องล้วนๆ เนาะ บัดนี้เจเบาลาวจะไปอ่านว่าน้องโพสต์จั่งใด ขอบบุญขอบคุณ FC ท่านใดแด่ เฮาไปฟังพร้อมๆ กันเลย หนูขอขอบพระคุณมาลัยคืนนี้จากพ่อๆ แม่ๆ บ้านฮักและ FC ทุกๆ ท่านด้วยนะคะ ว่าซั่นเด้ พานทอง ชลบุรี ฮักอย่างบ่มีข้อแม้จ้า ขอบคุณมาลัยจากแฮชแท็กมาลัยจากพ่อฮักแม่ฮักทุกๆ ท่านในไลฟ์สด และบ้านฮักของหนู ว่าซั่นเด้ แฮชแท็กมาลัยจากพ่อคนข้างหลัง ผู้ใดน้อพ่อคนข้างหลังเนาะ แฮชแท็กมาลัยจากพ่ออิหยังนี่ พ่อเต้ยว่ะ พ่อเตี้ยว่ะนี่ ศิลภูมิ คันอ่านผิดก็ต้องขออภัยเด้อ มาลัยจากคุณแม่นภัสบ่นี่ แฮชแท็กมาลัย แฮชแท็กมันหยัง ขอบคุณอาหาร สิ่งของขนมจากพ่อ อ่านบ่ได้เด้อนี่เด้อ พ่อหน่อง พ่อมอส พ่อสนชัย และพ่อๆ ทุกท่านที่มาให้กำลังใจอยู่ทางด้านหลังเวที ขอบคุณพ่อมอสด้วยนะคะที่เสียสละเวลา มาร่วมยอดให้หนูในไลฟ์สดทุกๆ วัน ขอบคุณผู้บริหาร พ่อโจ แม่นุช พ่อหน่อย พ่อนนท์ แม่บี พ่ออำนาจ ญาติสุภาพ ครูปอ ครูเอ พี่ท็อป พ่อมะเดี่ยว พี่นาโน และผู้ใหญ่ทุกๆ ท่านที่ให้โอกาสเด็กคนนี้ ได้มีงาน มีช่องทางทำมาหากินเลี้ยงดูครอบครัว และเป็นเส้นทางเดินตามฝันอย่างแข็งแกร่ง ขอบพระคุณเป็นอย่างสูง ขอบคุณทุกกำลังใจให้หนู ลูกสาวคนนี้เสมอมา เอ็นดูลูกสาวตั้งแต่วันแรกที่เข้ามาในวงจนถึงทุกวันนี้ โอ้ ยาวเหยียด ขอบคุณขอบคุณเนาะ ในทุกๆวันก็จะมีพ่อๆแม่ๆคอยเข้ามาให้กำลังใจตลอด ไม่ว่าจะเป็นมาลัย กดไลค์ กดแชร์ กดติดตาม ทุกอย่างคือความรักที่มอบให้หนู รักสุดๆเลยค่ะ ผู้มีพระคุณกับหนู ขอบคุณมาก ขอบคุณมาลัยจาก ขอบคุณพี่ชายที่แสนดี พี่นุกเกอร์และพี่เก่ง พี่ตังนะคะ ที่ดูแลเสื้อผ้าหน้าผมความสวยงามให้น้องในทุกๆวัน วล วันนี้ 4 คูณ 100 ฮักอ้ายเด้อจ้า สุดท้ายนี้หนูขอให้พ่อๆแม่ๆของหนูทุกๆท่านมีสุขภาพร่างกายแข็งแรง ร่ำรวยร่ำรวยเงินทอง ดูแลสุขภาพ ไม่เจ็บไม่ป่วย มีแต่สิ่งดีๆเข้ามาในชีวิต ขอให้อยู่กับลูกไปนานๆเลยนะคะ โอ้โห เขียนเทื่อนี้คือสองหน้ากระดาษ ท่านผู้ชมเนาะ ข้อยจับใจความได้ง่ายๆ คือน้องฮักแพงจะขอบบุญขอบคุณมาลัยจากผู้นั้น มาลัยจากผู้นี้ ขนมอาหารจากผู้นั้นผู้นี้ แต่น้องก็บ่ได้ลืมขอบบุญขอบคุณบอสโจ ซอนุช พ่อนนท์ แม่บี เนาะ บางคนอาจจะคิดว่า โอ้ย กลุ่มคนเหล่านี้บ่มีหยังเกี่ยวข้องเลย มาลัยที่น้องฮักแพงได้ทุกมื้อนี่นะ มาคล้องคอนะ บ่มีหยังเกี่ยวข้องกับพวกนี้เลย บางคนอาจจะคิดแนวนั้น แต่น้องฮักแพงบ่ได้คิดแบบนั้น บ่ได้เอาเรื่องมาลัยของมาคล้องคอของทุกๆมื้อนี่ไปปะปนกับเรื่องนั้น สิ่งที่น้องขอบคุณบอสโจ ซอนุช ทั้งพ่อนนท์ แม่บี ลุงอำนาจ ย่าสุภาพต่างๆเหล่านี้ ก็ขอบบุญขอบคุณที่เอาเวทีให้น้องได้ยืนทำมาหากิน ถ้ากรณีว่าบ่มีเวทีแห่งนี้ น้องฮักแพงก็บ่มี FC แฟนคลับเหล่านั้นที่เข้ามาซัพพอร์ต ที่เข้ามาโอนมาลัยมาให้น้องแต่ละมื้อแต่ละงาน อันนี้น้องจึงขอบบุญขอบคุณเนาะ เพราะฉะนั้นคนอื่นก็จะเข้าใจผิด บอสโจบ่เห็นมาไลฟ์สดซ่อย ซอนุชบ่เห็นมาบอกว่าเอิ้นเอามาลัยซ่อยกัน บ่มีเลย ว่าซั่น บ่มี แต่เขามีส่วนเกี่ยวข้อง เขามีบุญคุณอันใหญ่หนักหนา มีเวทีให้ จึงมีชื่อมีเสียง ถ้าบ่ย้อนว่า อันน่ะ สาวน้อยเพชรบ้านแพงแบรนด์นี่ก็บ่มีน้องฮักแพงแบรนด์ทุกมื้อนี้ดอก เพราะฉะนั้นแล้วน้องขอบบุญขอบคุณมันก็เป็นการที่ถูกต้องแล้วเนาะ เอ้า อันนี้ก็เป็นการเคลื่อนไหวคร่าวๆของน้องฮักแพง มีมาลัยทุกมื้อนี้ก็ย้อนน้ำพักน้ำแฮงของตนเอง ต้องขอแสดงความยินดีและแสดงความชมเชยและก็ดีใจนำเด้อ ฝากไว้ส่ำนี้ ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งมาใต้คอมเมนต์ได้เนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี